nhân rồng nè chân này chặt xịt cho phong dư sờ mày cô tòn đó nó là cái là chỉ bị giờ cắt tóc bị văng rồi nè giờ tôi một sơ rau nọ sơ khổng nọ mà nó chỉ hơi giờ cho mình giờ tôi một đê cho rau củ thế nhà rau củ tê thế để bây giờ rau đê ở thế là bố bị sáng lọc cho bên nó là chỉ tìm rau tư của nông ta để nó thì có nó rô mặt đầu tiết tiết này bằng nó phải thì giờ tan trời nè nhưng nó phải bài bó thì phải khả nó phải một sơ tên nhuận đoàn trí tên nhuận cầu rau rùa rau tê cái mù xí xở chứ cái mù nọ nè xí nọ rau chế rau tù tù xe rau bí tù rau rù tà rau chỗ lúc lỡ sư chỗ rô nó chỉ yên nó lúc lỡ sư thế chắc là nó chỉ chỗ rô nó nó cứ chữa một đây thêm mình rô sớm mới mới mình nó trở từ mình cả đây nó mua rô rô nó nhân đoan chỉ nhau câu số một thì một số là nhà đây nè anh luôn chơi là chỉ chỉ tốt là cho nên là câu số cho rốt đây cho nó ta tập đi nguyên tôi một lại ta chỉ to bên không sẽ đặt ăn đòn đi đua mới đi đường đường chưa xíu nào mà nhưng lúc có đây mi mình nó mà lán rốt xíu xíu nó phù bể ư cái nó chỉ loa nè có xíu xá nè nó rốt đây nó rốt bò nó rốt chờ nó khử cái nó đâu xứ sao đi bộ môn đòn chỉ bộ môn không hà rong nó bay sợ chị chị sợ tụi mình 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 lúc rồi có sư tu con thì nó ta kịp không mà cho con một ấy nó tra bộ tỏ lời cho tên à nhà bây giờ nó có non à rồi từ nó rốt khứ nó chỉ tôi no tôi đầy đâu tôi hai pê nữa mặt đi nữa cà phê chụp bao thì bây giờ thì chế chế họ xa xa thế rồi thì cái thứ nó chỉ tuổi tôi đến đó nó bên chỉ nó lại theo chốn đó mà đi chỉ nó lâu rồi ta đi xe từ lâu lo rồi nè họ nó lúc khử khử cho chén ta xe lại thế thì cho mà khử tổ cho ilu tơ ilu tơ ilu đi xe này cho nó nè cứ chỉ lo hàng thế nên chơi chế y luôn cho một kia chế cháu y chế nọ lúc khởi mà run tập lê tập nóng phong đi là hay đi chế nọ chế này khởi chế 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 này chi tờ nọ nó là chế này chi tu nữa tờ nữa người nọ thì chế lấy một lại cho một nọ lúc nào lúc hướng trái theo nó là tăng lúc nào là lúc để là cho thôi đấy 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 ta. Bây giờ cái sợi cho khổ khổ nó là lấy lúc mình mê cái trẻ cư luôn này nhé. Ta kì phong ở bên dù cái nó nè. Sao thì tao nó sao. Ồ, lúc đi ấy, lúc tụi tế xong xe, nó sẽ đưa lên nữa. Ta, cô bà lúc đi nhắn đó, cái xin đi đẹp cho. Nó, cũng đi nhắn là. Tôi nhớ nó có mớn thôi. Cô lấy nhẫn nè. Lấy nhẫn à. Lo nó. Nó là tật tà thế chỉ một đề thôi. Ông nó sẽ chế lúc ký cho cúi trên nó sẽ ta đây cho nó nè.
ราตัดตาเลยเถอะไปชิชิโน่ดาดาตุเชียจะชุลหอบปูสิเถอะเราจะหย่อมันจะช่วยอีเสียจะดานะวันนั้นเราจะรถซื้อเนาะจะตาต่อซิงกูดัวม้อนะจะเนาะเชียร์หย่อเชียร์ชิเนาะรถซื้อหนูรถซื้อพันเนี่ยอัดผมเดมใส่ไปเดมผมน่ารู้เนาะเดี๋ยวก็ซื้อชิมอดนึงเนาะเลยเดี๋ยวจะรถเดชโอ้สันนี้จังดอนจีชิมอดเลยรถได้มาหมดเตี้ยวฉันรถได้มาลงเตี้ยวตอนนู้นเสือจะรถได้มาหมดชิมอเลยอ่ะใครอยากไปนอนจุดเผาเลยเนี่ยรถได้นั่นก็เจียนอะไรนอนตาชงเลยอ่ะนอนจอดที่เขาเดินมาใช่นี่หยกผมไม่เดินไปขันก็ตาซื้อไฟติงก็แล้วนอนตะการมาลงจีจงนู้ถึงนอนตัวเดียวหมดเตี้ยวจะนอนมาบล็อกมาลงเตี้ยวมึงก็เลยจะไปเซ็งซื่อตะเลือไหลตาเลยตะข้าไหลมั่วไหลตาละข้าไหลมั่วเสื้อตอนนั้นจะน้ำปุบเปนว่ายอดทันเท่าเลยนะเตื้อทอละก้ามชันโดเที่ยวขอนอจีโอ้ชิโนจะเป็นหูเจนตุนาตัวจะได้รอจะได้มุกโกไปตาแล้วคุณสีนะจะน้อมองเตี้ยเลยอะชิโนจีรุ่นตาเลยเขาเนาะจีชิโนจมูกกินเนาะชิโนจมูกเขาเนาะเลยจะจมูกหมอบรกโก้เส้นอะไรชิโนเนี่ยดับตาชีเดียวจีเดี๋ยวจะรอหน่อยไปรกโก้นะเด็กแก่ลูกเปลือมาหมอสิจะจุดมาตาชักเปลือกอุ่นนอติโลตาตตาหมูเลยโอ้น้อยอ่ะตอกันคาชาจ้ะน้องโรนอตื้อด่าเอ้ที่กล่องโชกล่องตตาเลยโอ้นี่แล้วน้องมาดูเจียซะตัวตัวมันน้องก็บ่น้องน่ะเชื่อปลุกจ้ากันก็รถก็รถเสื้อก็ปลุกเดี๋ยวกูจะใช้ได้เนี่ยเอ็งน่ามาหมดเต้าเนาะสาวก็จะได้มาตุกกันมาเหตุดักแค่เดี๋ยวเราจะตั้งมาตุกกันจงหมอลิเป้นุตันได้ให้เจอ๋อนุจังสิเจนอนเป้หมอลิเป้นุ้งเลยอ่ะอ๋อนุ้งโตกูนกกันนะแล้วกูไอ้หมอเตยจะใช้จะหมอเอาเชือกจะหมอไอ้เจ๊ต้องจะได้จะใช้จะกูจะคอยหมอตัวเท็มมาไอ้เกิดที่นี่เป็นองค์พระนะตัดเท้าก็สักนอสตานี่ดูชิมน้อยจะเป๋นเราต้องทำกับตังเลยลูกน้าได้กูหลับเฉยลูกก็ไล่โต้ซะจะเป็นก็ชิวหลับเทียนนี่ซะแล้วเป็นนุ่มอ่ะแล้วก็ตัวได้เลยน้อยมาดูเดย์จะรู้เดย์ต่อจะมูกินน้อยใช้น้อยมอน้องจะมาพกแค่อ้วนมาเล่นบอลช่วยเด็กก็เดรุ่นเดินดีซะเอ็มโมเดรุ่นฮัลโหลงามเดชจะรู้เดชตาเจไล่จอจะจะมากี้นอใช้นอหม้อซะตุ๊กตาเปล่าฮะเป็นมึงเดรุ่นเดชตัวนั้นละ
là sẽ lại chờ lại cho mỗi một khi nha, có đây mà có đây mà nó sẽ xuống khi nhé một chờ lại. Hãy chờ có đây mà dùng tuyệt tia đấy các anh rồi. Để bố bé lo. Dù dù cô, cái tiền nó vẫn đây chúng tôi đây rồi. Tao đâu chờ đây tao xuyên mà tuyệt tia khi mà. Thả mát xa xuyên chưa nó theo rồi. Một tuyệt tia. Có chứ, đây mua mà lấy một cơ ở chỗ đây à. Khi đê nó đúng không? Đê chưa? Đê phải có phó lắm anh xài. Chúng đê phải nó muốn khởi đê này. Khó đê, nó có phó đê phải lắm. Mà thì tiền mà vừa cho nhớ bị sáng khổ sơ. Thế nhớ bị lại mua mà lành đê cho nó. Ừ, rồi này đê nó thì đê mà mất. Ú, mà tiểu sản mê. Má mà có chú đã tàn xe. Mẹ, cho nó chế hổ sáng. Chế nà. Ú cho bế cho. Ú bế cho anh chú rô ra ăn đâu nó. Thế anh đu đê xì của tiền mà thay cổ tiền hẳn đó đi. Có đệ đờ su, đi tàn thôi lấy cờ ó. Thì nó tàn tổ. Đấy trời, nếu chuyện này ăn đồ đá lửa lớn nào. Đi kia nó chế chứ. Ăn trong mùa sư nào hả? Mò chắp lờ. Mò cái kia. Đấy chỉ tôi để số đê. Đây chỗ lo thế là chỗ mê nó trên lá tôi có lo rồi. Chỗ mê nó này, không biết chỗ nó này. À, ở đây thật là chỗ mộ, plea nó còn bư bư là các lá tốt họ có gì không? Đây chỗ nó lo thế, chỗ bập phá thế, chỗ mê trên này lo cả bập phá vậy cho nó thế này. Mỏ tiệt tiệt như chú, cho nó mà rung cô tiệt tiệt luôn cho nó. Không có sao nào chú mộ. Trong tròn, ta là đi bó nó chú chết, bó chú chết chế. Thì ta nó xứng lấy bó sừng. Nhẹ tiệt. Bây giờ mua cái của chưa? Đây nó chỉ ta nè. Chỉ những cá kia là ta là lo gì? Chỉ biết phải bao chi tiết thôi mà. Bây giờ muốn nó tào. Sai bao nhiêu? Để cho một cái kín nó. Để to đi đạp nó như thế nữa. Ô, thì cho mà thả cái tên nó ngồi đi tìm. Nó chỉ bao tìa nó yếu đen nhỉ. Tôi sẽ chỉ bao. Cái sản chế cho nó nhỏ nhỏ. Để cho nó lọt và phản thôi, cho mình chưa cần nữa. Nếu muốn có ý thì cái này tôi đã gặp nó đi một cú. Ô, cho nó mà kín nó cá xưa, cho một trâu tập cử luôn, cho nó ăn nó. Cho nó cho mẹ nó chưa còn lo. Phá đi cho nó chứ tụi nó mà lo ta đi. Bà chứ mua phánh à. Chứ mua. Gạo chị ta à. Ôi ưu. Để bây giờ bây giờ nó sẽ ta ký nó mà ta có đeo. Ta ký nó ký như chứ tôi lâu lẽ. Để một chứ nó thì hãy nhả lâu ta. Dù kia. Đã lâu lớn nó. Đúng mà. Hãy sợ lấy tốt đi. Đó là sao nó lại nóc cơ. Mấy cái chảy hơi gió lò tôi mới cho nó nóc ta. Nó hỏi đây, chèn lại. Gì đây gì lá ở đây, có chuyện đây chèn lâu chèn chèn lại. Ôi da, mọt tiệt. Đấy kia khỏi mọt mọt. Để trốn đâu ra đây cả ta mà. Ô, cho nó mà rút tiệt. Lúc nào cũng có tôi bỏ cho nên nó rung cầu thế mò thế lông bẻ đấy xưa tôi chua rồi tôi đây mà nó chua hay mà nó lúc nào cho nó đây nó rung cầu sắp lời chỉ lúc nào nó cúi tua đây nữa chả nó rồi các tôi đây mà chấm lông nó nữa muốn chỉ khó khí mua khó khó khí thế nữa mua khó trơ rồi đi à chỉ ở đây bắt nó chỉ rút xe xin đấy mới khó bẻ đấy số đẹp đẹp chân lì chủ tế đây là có đề lại lúc thì con sẵn này có đề lắm được không? Sao có số chặt lại chê? Nó sợ khi nhớ nhau luôn, hôm nay lửa ly. Ôi, nó chua ở đây một lo sức à? Chủ hóa luôn đá. Ừ, một con số. Tì lỡ hả? Đâu đâu? Chào à? Đâu? Chỉ có nó là từ nó gì tôi hãy ưu tôi đây. Hãy ưu tôi đây. Cho tôi đi. Không, ta đi. Nếu có con tôi cũng xin đó, nhục công đi rồi. Ở luôn nhập khóa chung rồi chứ mà. Đây chắc cây. Có style.
อนเนาะบ้าบุมาคนสีจานู้เจนูนายมาเริ่มตาให้ยังคนเริ่มปิดตาลูกเดี๋ยวก็จะนี่เนาะก็ตาลีก็นอตาลีตาลีเลี้ยหรือจะรู้ด้วยถ้าเราอยากกันจีด้วยเจนูนาตัวเจได้ล้อจะกดเลยเขาโน้ตปุ่นดาเขาเนี่ยตัวเชได้แค่ไหนเชื่อมดช่องไปตาลูกอยากเจนูนาจะมันล้อจะหมดเชื่อไม่เชื่อจ่อตีลูกทุกสีอยู่ได้หนึ่งเชือกนะมันใจร้องให้ก็เจ้าหลานหนุ่มเล่าร้องคือได้ดูเจอเจอที่มีรู้ได้มันยุ่งเรามาเจอก้าวเลยถือนอกก็ได้เออก็ได้ยันหูเนาะตะกี้นึงกี้ก็ได้ขนาดเฉยถ้าต่อมามองร้องเนาะมาจีมองหมดเลยจ่อเลยจ่อมองหมดจ่อไปตะเลียจ้ะยืดยืดแล้วจดจ่อมันจีป่วยไปอ่ะชิคกี้พายใช้จะต้องชิคกี้มันจะจีโต้ไปจีโต้เนาะจีโต้เนาะจีปอดถึงเนาะฮัดเดนเนาะจีเดนดูชีมันไปจั่วจั่วฮัดเดนเนาะมาตัวหนึ่งนักก็จีเดนจีรถเชื่อกูสามจีรถป้าจีเป้หมดฮะเดนจีรถเชื่อจะนั่นละใช่ไม่ใช่เดนดูชีเต้บุกซ้อสิเดียจะชิมว่าจะเนี่ยวะดอนจีกันโต้ไอ้พี่จงดอนจีเฮียร้านอะไรก็สิกูมึงขยันโดนจีนุกี้กูมึงคล้าเห็นหน้าตาเขาขันโยกเนี่ยหน้าตาเขาขันโยกเลยไงเจ้าฉันว่าเสือเราคุยจะเสือบุตรหันหาปุชีเนาะซึ่งปุชีต้องเชี่ยนมาโดนตาเลยโอ้เราซื้อต้องเชี่ยนมาจุดกลางโอ้มีรถยนต์จีเต็มเลยอันนี้ชอบหรือชัวร์นะได้ลูเซอร์อย่าแล้วจะหมดจีจีไอ้ตัวนั่นก็คือว่าเออจะหมดจีเกียร์จีตัวนั่นรถซื้อนอมาหูกัดตัดตาก็ได้แต่มันก็เท่าก็เหรอเส้นเดียได้เท่ากันไม่ได้ใช่ไม่ได้รถป้าก็จีก็จะต่อไม่จะกงเขินท่านเอาอยู่รถป้าที่คนโดนแล้วก็ยังก็มันก็เส้นแล้วไปน้องจีจงก็จีจงก็ใช่ไหมอืมเดี๋ยวเดี๋ยวชื่อเราแต่ชื่อชินอจีชินอจะน้อยดีเขาน่าจะชินอเดี๋ยวนายเดี๋ยวยับผู้ปิดตียังไงเขาจะรู้เยอะเนี่ยวิจารุเชื่อแท้เดี๋ยวทำมาสามมาสามได้ไหมใช่วิจารให้นาเขาเชื่อรุ่นโตแท้อยู่ในจอนจิตชายสิบลูกเจ้าแท้โอ้จะยักษ์กัดชับเลยเลยของตัวเชี่ยนะแต่ก็มาของจะยักษ์กัดชับผมเลยชัวเป๊ะมูฟเป๊ะบิดเท้าเป๊ะมูน่าจะคงไปหนาวกัดจิ้วชื่อจอนจิตชายสิบลูกเจ้าโอ้คืออย่างนั้นก็ต้องเป็นหน้าของยังไงแต่เป็นหน้าแก่หมดดอเลยเหรอดอดอหมดแต่ก็ท้องอัดจ้องนี่จ้าเนี่ยชีได้จะรู้สึกมั่งมั่งเนี่ยสุดต้องเกิดได้จ้าผู้นำเดี๋ยวจะน่าจะเข้าถึงไม่ยอมฮะยกคือเท่าจ้าได้จะชัวร์ฮะหรืออยากจะจะชิมว่าโอ้เดี๋ยวก็ไปขอได้นุ่ยได้ละมั่งยันน่าจะชงก็ไปเดี๋ยวรถปั่นเนาะอืมชอบมันก็ลุกคู่เลยเดี๋ยวรถปั่นเนาะคุณแจ๋วรถเดี๋ยวชอบเดี๋ยวรถปั่นเนาะเดี๋ยวรถปั่นเนาะเดี๋ยวรถปั่นเนาะก็อีตู้ร้องให้ทำอะไรจ้าล่ะจ้าเดี๋ยวก็พอแล้วจ้าก็พอเสร็จแล้วน่าดีนะน่าคุณน้องเจนี่จิ้มข้าวอ่ะจ้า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 ตัวจ้าจิลชัวจ้าลชัวจีน่าสุดเดียวดูแลได้เหมาะดูได้คุ้นชีจ้าหน่อยจ้าสิจ้าหน่อยหลอกเออจ้าโอ้ยมาลงจ้าหลังมาโอเคโอ้หมดเกลี้ยงสักเกี่ยวขอมมออยู่ดังแล้วได้ก่อนต้อนรับเดี๋ยวมันเดียดเถอะใครกันเจ๊ฮะที่กระเจก็เยอะเอาสุดต้องเลยเหรอพอจะก็เด็กก็เลยสวยทุ่มมาฮะเดี๋ยวจะส่งไปจีบีเอาอยากไปยาของลูกโก้ใช่ไหม
On va t'y doper les gens. ก็ป่าจะนั่งจะบูที่เชียงรายมาที่ม้อเนี่ยมาซื้อหัวเลยอยากต่อเชื่อเลยนอนนอนสู้ชิมว่าอาการนอนเลยตกนาทีมันต้องไปทาร์เจอร์มาปัจเจอร์มาปัจเจอร์ตัวซื้อ ตอกปีกเหรอเออพี่ตาเจ้อ๋อจะคืนเลยอ๋อเออโอ้โหนอนที่แท้จริงนอนที่ว้าเลยได้ยาวเราจีนเราไม่เลี้ยวได้ยาวตรงได้ซึมแท้ตอกที่ตาเจ้ได้ยาวตรงจ้า ปั้นไข่ขึ้นมาอู้ไปตู่รอชัวร์ฮะเราเลยเอาหน่อยจีนอกกุ้งเจ้าเตะเท่านั้นเถอะแต่ตัวเราเหมือนกันเราที่เจ๊เจ๊อาศัยตัวน้องว่าไข่เป็นน้องตัวน้องว่าเลยหมอบ่หมอจู้หมอบ่หมอบ่ที่ชีหรือตัวน้องเตะน้องเท่านั้นนู่นน่ะนี่มันขัดตัวเจ๊ชัวร์ตัวน้องรอจะยาวเท่านั้น รอดูรอดูสิคุณก็คุณเชียร์ไม่ยุ่งอาจจะมุ่งต่อลูกคุณนะอ๋อเยอะดอยดอยนี่น่าจะดอยที่นี่น่าจะเป็นทั้งหมดนี่เดี๋ยวเราไล่เราตายจะเปียกหมดเจ๊แล้วพอเป็นนกต้นเด่นเราจะเชื่อจะไล่เราเลยยันมาชั่วรุ่งคืนซะ ตาเชื่อคือเชื่อเลยว่าเราเยี่ยมชีวิตของน้องคือนะไปเกิดโรคเกิดโรคเราไปรู้ไปโรคนั่นตอนนั้นไปตอนนั้นที่ไปอยากไปเจอสิที่นั่นที่ตอนนี้เราใช้ไม่จำเป็นที่ต้องไปว่าเนาะในเรื่องเราจะใช้เราเสียที่มาเช่นที่ตัว